കൺവെൻഷനിൽ ആദ്യോടൊന്നും സംബന്ധിപ്പാനും നിങ്ങളുടെ സ്നേഹ ബഹുമാനങ്ങൾ പങ്കിടുവാനും నిങ്ങളోടొപ്പം అనుగ్రహం ప్రాപിపాനും దైవం సహాయకుడిగా దైవത്തെ స్తుతించారు. ఈ కన్వెన్షన్ యొక్క ప్రారంభము నుండి నేటి వరకు కూడా పాల్గొనుటకు దేవుడు అవకాశం ఇచ్చాడు. మీ ప్రేమ సహవాసము కూడా నేను ఆనందించాను కనుక దేవునికి స్తోత్రం చెల్లిస్తున్నాను. കേരളത്തിൽ നിന്ന് കടന്നു വന്ന ഞങ്ങളുടെ 3 പേരുടെയും സ്നേഹവന്ദനങ്ങൾ വീണ്ടും അറിയിക്കുന്നു. కేరళ నుండి వచ్చినటువంటి మా ముగ్గురి తరఫున కూడా మీకు మా ప్రేమ వందనాలు తెలియజేస్తున్నాను. ഞങ്ങൾ നിങ്ങൾക്ക് വേണ്ടി തുടർന്നും പ്രാർത്ഥിക്കുന്നതായിരിക്കും. మేము మీ కొరకు నిరంతరం ప్రార్థిస్తూ ఉంటాం. കേരളത്തിലുള്ള സഭകളെ ഓർത്ത് നിങ്ങളും പ്രാർത്ഥിക്കണമേ എന്ന് ദൈവനാമത്തിൽ അപേക്ഷിക്കുന്നു. కేరళ ఉన్నటువంటి సంఘములను కూడా మీ ప్రార్థనలో జ్ఞాపకం చేసుకోవాలని మనవి చేస్తున్నాను. ഈ വിശുദ്ധ കൂടിവരവിന്റെ സമാപന സമ്മേളനത്തിൽ ఈ పరిశుద్ధ సమావేశమును మనము చేరి ఉండగా ദൈവം നമ്മോട് സംസാരിക്കേണ്ടതിന് പ്രാർത്ഥനയോടെ വിശുദ്ധ വേദപുസ്തകം നമുക്ക് തുറക്കാം. దేవుడు మనతో మాట్లాడునట్లుగా పరిశుద్ధ గ్రంథమును మనము చూద్దాము. യോശുവയുടെ പുസ്തകം 1-ാം അധ്യായം 1 മുതൽ 6 വരെയുള്ള വാക്യങ്ങൾ വായിക്കാം. యెహోషువ గ్రంథము 1వ అధ్యాయము 1-6 వచనములు మనము చదువుకుందాము. యెహోషువ గ్రంథము 1వ అధ్యాయము 1-6 వచనములు. యెహోవా సేవకుడైన మోషే మృతి నొందిన తరువాత యెహోవా నూను కుమారుడును మోషే పరిచారకుడునైన యెహోషువకు ఇలాగు సెలవిచ్చెను, నా సేవకుడైన మోషే మృతి నొందెను కాబట్టి నీవు లేచి నీవును ఈ జనులందరూ ఈ యోర్దాను నది దాటి నేను ఇశ్రాయేలులకిచ్చుచున్న దేశమునకు వెళ్ళుడి. నేను మోషేతో చెప్పినట్లు మీరు అడుగు పెట్టు ప్రతి స్థలమును మీకు ఇచ్చుచున్నాను. అరణ్యమును ఈ లెబానోను మొదలుకొని మహానది అయిన యూఫ్రటీసు నది వరకును హిత్తీయుల దేశం అంతయు పడమట మహాసముద్రము వరకు నీకు సరిహద్దు. నీవు బ్రతుకు దినములన్నిటను ఏ మనుషుడును నీ ఎదుట నిలవలేక ఉండును. నేను మోషేకు తోడయిండినట్లు నీకును తోడయిందును. నిన్ను విడువను, నిన్ను ఎడబాయను. నిబ్బరము కలిగి ధైర్యముగా ఉండము. వారికిచ్చదనని నేను వారి పితరులతో ప్రమాణము చేసిన ఈ దేశమును నిత్యముగా నీవు ఈ ప్రజల స్వాధీనము చేసేదవు. ഇവിടെ നിന്നും കടന്നു പോകുമ്പോൾ നിങ്ങൾ ചെയ്യേണ്ട ഒരു കാര്യം പറഞ്ഞു വിടുവാൻ താല്പര്യപ്പെടും. ఈ సభల నుండి మీరు తిరిగి వెళుతుండగా మీరు చేయవలసినటువంటి కొన్ని పనులను మీకు తెలియజేయాలని కోరుతున్నాను. നാം വായിച്ച വേദഭാഗം ഇസ്രായേൽ മക്കളുടെ മരുഭൂമി യാത്രയുടെ മധ്യത്തിൽ നടന്ന ഒരു സംഭവമാണ്. మనము చదివినటువంటి ఈ వాక్యము ఇశ్రాయేలు ప్రజలు అరణ్యములో ఉండి ఉండగా దేవుడు వారికి తెలియజేసిన మాటలు. 40 വർഷം മുൻപ് അവർ മിസ്രയീമിൽ നിന്ന് കനാൻ നാട്ടിലേക്ക് യാത്ര തിരിച്ചതാണ്. సుమారు 40 సంవత్సరముల క్రితము ఐగుప్తు దేశమును విడిచి వారు కానాను దేశమునకు ప్రయాణము ప్రారంభించారు. പാലും തേനും ഒഴുകുന്ന ഒരു ദേശം ദൈവം അവർക്ക് വാഗ്ദത്തം ചെയ്തിരുന്നു. పాలు తేనెలు ప్రవహించే దేశము దేవుడు వారికి వాగ్దానం చేశారు. മോശ മുഖാന്തരം അവർ യാത്ര പുറപ്പെട്ടു. మోషే నాయకత్వములో వారు ప్రయాణం ప్రారంభించారు. ഇവിടെ ഇപ്പോൾ 40 വർഷത്തിന് ശേഷം മോശ മരിച്ചു. ఇప్పుడు సుమారు 40 సంవత్సరముల తర్వాత మోషే చనిపోయాడు. ഒരു തലമുറ മരിച്ചു കഴിഞ്ഞു. അടുത്ത തലമുറയിൽ നിന്ന് യോശുവ ലീഡർഷിപ്പ് ഏറ്റെടുത്തു. ఒక తరం వారు చనిపోయించున్నారు. రెండవ తరమునకు నాయకుడుగా దేవుడు యెహోషువను ఎన్నుకున్నాడు. ഇസ്രായേൽ മക്കൾ യാത്ര തിരിച്ചിട്ട് 40 വർഷമായി. ఇశ్రాయేలు ప్రజలు వారి యొక్క యాత్ర ప్రారంభించి 40 సంవత్సరములు అయించినవి. ആ വായിച്ച വേദഭാഗത്തെത്തിയപ്പോൾ അവർ യോർദാൻ നദിയുടെ തീരത്തെത്തി നിൽക്കുകയാണ്. మనము చదివినటువంటి వేద భాగము ప్రకారము వీరు యోర్దాను నదిని సమీపించి ఉన్నారు. നദിയുടെ അങ്ങേക്കരയിലാണ് അവരുടെ അവകാശം കിടക്കുന്നത്. యోర్దాను నది ఆవలి ప్రదేశము దేవుడు వాగ్దానం చేశాడు. അവർക്ക് ദൈവം കൊടുത്ത വാഗ്ദത്തം യോർദാൻ നദിയുടെ അങ്ങേക്കരയിൽ കിടപ്പുണ്ട്. దేవుడు చేసిన వాగ్దాన ప్రకారము యోర్దాను నది ఆవల ఆ దేశమున్నది. അവർ യോർദാൻ നദിയുടെ ഇങ്ങേക്കരയിൽ വിശ്രമിക്കുകയാണ്. కానీ ఇప్పుడు యోర్దాను నదిని ఈవల వీరుంటున్నారు. ദൈവം കൊടുത്ത പാലും തേനും ഒഴുകുന്ന ദേശം യോർദാൻ నదిയുടെ അക്കരയാണ്. దేవుడు వాగ్దానము చేసినటువంటి పాలు తేనెలు ప్రవహించినటువంటి ఆ దేశము యోర్దాను ఆవల ఉన్నది. ഇങ്ങേക്കരയിൽ നിൽക്കുന്ന ജനത്തോട് യഹോവ അരുളി ചെയ്ത വാക്കുകളാണ് ഇവിടെ యోర్దాను വായിക്കുന്നത്. ఈవల ఉన్న వారితో దేవుడు వాగ్దానము చేసినటువంటి మాటలను ఇదివరకు మనం చదివాము. ദൈവം അവരോട് പറയുന്ന ഇതാണ്, దేవుడు వారితో ఈ మాటలు చెప్తున్నాడు. യോർദാനക്കര ഇസ്രായേൽ മക്കൾക്ക് കൊടുക്കുന്ന ദേശത്തേക്ക് കടന്ന് പോകുകയും యోర్దాను నది దాటి నేను ఇశ్రాయేలులకు ఇచ్చుచున్న దేశమునకు వెళ్ళుడి. കടന്നു പോകുകയും
మీరు ఆ దేశమునకు ప్రవేశించుడి. നിങ്ങൾ ഇവിടെ വിശ്രമിക്കാനല്ല പറഞ്ഞ, നിങ്ങൾ കടന്നു പോകണം. మీరు ఇక్కడ విశ్రమించుకుంటా ఉండకూడదు, మీరు నది దాటి ప్రయాణించండి. ഈ മീറ്റിംഗ് കഴിഞ്ഞ് അല്പസമയം കഴിയുമ്പോൾ നമ്മൾ എല്ലാവരും ഇവിടെ നിന്ന് കടന്നു പോവുകയാണ്. ఈ సభలు ముగించిన పిమ్మట ఇక మనమంతా కూడా ఇంటికి ప్రయాణం చేస్తుంటాం. കടന്നു പോകുമ്പോൾ എവിടേക്ക് പോകണമെന്നാണ് പറയാനുള്ളത്. కానీ తిరిగి వెళ్ళినప్పుడు ఎక్కడికి వెళ్ళాలి అనున్నది మనము గమనించాలి. ദൈവം പറയും, ഞാൻ കൊടുക്കുന്ന ദേശത്തേക്ക് നിങ്ങൾ പോകണം. నేను ఇచ్చుతున్నటువంటి దేశములోనికి మీరు ప్రయాణించాలని దేవుడు చెప్తున్నాడు. വീണ്ടും പറയുകയാണ്, നിങ്ങളുടെ ഉള്ളങ്കാൽ ചവിട്ടുന്ന സ്ഥലമൊക്കെ ഞാൻ മോശയോട് കൽപ്പിച്ചതുപോലെ നിങ്ങൾക്ക് തന്നിരിക്കുന്നു. మోషేకు నేను వాగ్దానము చేసినట్లుగా మీరు అడుగుపెట్టు ప్రతి స్థలమును నేను మీకు ఇచ్చుచున్నానని మరి ఒకసారి దేవుడు చెప్పుచున్నాడు. ഞാൻ നിങ്ങൾക്ക് തരാമെന്നല്ല ദൈവം പറയുന്നത്, నేను మీకు ఇస్తాను అని చెప్పట్లేదు. ദൈവം പറയുന്നത് ഞാൻ തന്നിരിക്കുന്നു. నేను మీకు ఇచ్చి ఉన్నాను అని అంటున్నాడు. ഞാൻ 40 വർഷം മുമ്പേ നിങ്ങൾക്ക് തന്നതാണ് ഇത്. గత 40 సంవత్సరముల క్రితమే నేను ఈ మాట వాగ్దానం చేశాను. നിങ്ങൾ അവിടേക്ക് കടന്നു പോയിട്ടില്ല. ఇప్పుడు ఇదివరకు మీరు ప్రవేశించలేదు. നിങ്ങൾക്ക് തന്നത് നിങ്ങൾ കൈവശമാക്കിയിട്ടില്ല. మీకు ఇచ్చిన దాన్ని మీరు స్వాధీనము చేసుకోలేదు. ഇത് ഞാൻ നിങ്ങൾക്ക് തന്നിരിക്കുകയാണ്. అయితే నేను మీకు ఇచ్చి ఉన్నాను. ഇന്ന് യോഗം കഴിഞ്ഞു പോകുമ്പോൾ ദൈവം നിങ്ങളോട് പറയുന്നത് ഇതാണ്, ఈ కూటములు ముగించిన తర్వాత దేవుడు ఇదే మాటలు నీకు సెలవిస్తున్నాడు. ഞാൻ നിങ്ങളെ ഇവിടെ നിന്ന് അയക്കുകയാണ്. నేను ఇక్కడ నుండి మిమ్మల్ని పంపుతున్నాను. നിങ്ങൾ കടന്നു പോകണം. మీరు వెళ్ళాలి. എവിടേക്ക് പോകണം? ఎక్కడికి వెళ్ళాలి? നിങ്ങൾക്ക് ദൈവം തന്നിരിക്കുന്ന അവകാശത്തിലേക്ക് നിങ്ങൾ പോകണം. దేవుడు మీకు స్వాధీనము చేసుకునవల్లని చూపెట్టిన దేశములకు వెళ్ళాలి. ദൈവം തന്റെ മക്കൾക്ക് അവകാശങ്ങൾ തന്നിട്ടുണ്ട്. దేవుడు తన బిడ్డలకు కొన్ని ఆధిపత్యములు ఇచ్చాడు. ദൈവം തന്നിട്ടുള്ള അവകാശങ്ങൾ നമ്മൾ വെട്ടിപ്പിടിക്കേണ്ടവരാണ്. దేవుడిచ్చినటువంటి ఆ ఒక అవకాశమును మనము వినియోగించుకోవాలి. ദൈവം പല അവകാശങ്ങളും നമുക്ക് തന്നിട്ടുണ്ടെങ്കിലും പലരും അവകാശങ്ങൾ നേടിയെടുത്തിട്ടില്ല. దేవుడిచ్చినటువంటి అవకాశములు ఉన్నప్పటికీ మరి దేవుని బిడ్డలు స్వాధీనం చేసుకోకుండా ఉంటున్నారు. ദൈവത്തിന്റെ വാഗ്ദത്തങ്ങൾ പലതുണ്ടെങ്കിലും പലരും അത് കൈവശമാക്കിയിട്ടില്ല. దేవుని వాగ్దానములు అనేకముగా ఉన్నప్పటికీ ఆ వాగ్దానములను దేవుని బిడ్డలు చేపట్టుటలేదు. എഫേസ്യ ലേഖനത്തിൽ നാം ഇങ്ങനെ വായിക്കുന്നു, ఎఫెసీ పత్రికలు ఇలాగ చదువుతున్నాము, ക്രിസ്തുവേശുവിൽ സകല ആത്മീയ അനുഗ്രഹങ്ങളാലും നമ്മെ അനുഗ്രഹിച്ചിരിക്കുന്നു. క్రీస్తు యేసునందు మనలను సకల ఆశీర్వాదముల చేత ఆయన దీవించెను. എല്ലാ ആത്മീയ അനുഗ്രഹങ്ങളാലും ദൈവം നമ്മെ അനുഗ്രഹിച്ചിരിക്കുകയാണ്. సమస్త ఆశీర్వాదములను దేవుడు మనకి ఇచ్చి ఉన్నాడు. എന്നാൽ അനുഗ്രഹങ്ങളെല്ലാം നാം വിശ്വാസത്താൽ പ്രാപിക്കേണ്ടതാണ്. అయితే ఈ ఆశీర్వాదములన్నీ కూడా విశ్వాసము ద్వారా మనము పొందుకోవాలి. ദൈവം തന്നിരിക്കുന്നു എന്ന് പറഞ്ഞതുകൊണ്ട് നമുക്കത് ലഭിച്ചിട്ടില്ല, നാം അത് കൈവശമാക്കണം. దేవుడు ఇచ్చి ఉన్నప్పటికీ దానిని పొందుకోవడం లేదు, మనము స్వాధీనము చేసుకోవాలి. ഇന്ന് പകൽ യോഗം കഴിഞ്ഞ് പോകുമ്പോൾ നമ്മൾ പോകുന്നത് നമ്മുടെ അവകാശങ്ങൾ കൈവശമാക്കുവാനാണ്. ఈ పగటి కూటము తర్వాత మనం వెళ్ళుచుండగా మనకు వాగ్దానం చేసిన దాన్ని స్వాధీనము చేసుకోవాలి. നമുക്ക് അവകാശമുണ്ട് എന്ന് പറഞ്ഞുകൊണ്ട് നടന്നാൽ അവകാശങ്ങൾ നമുക്ക് കിട്ടുകയില്ല. అవకాశం ఉన్నదని చెప్పుకుంటే మాత్రమే దానిని పొందుకోలేము. നമ്മുടെ അവകാശങ്ങൾ നമ്മൾ പിടിച്ചെടുക്കണം. మనకున్నటువంటి అవకాశమును మనం వినియోగించాలి. ഇസ്രായേൽ മക്കൾ 40 വർഷമായി മരുഭൂമിയിൽ അലഞ്ഞു നടക്കുകയാണ്. ఇశ్రాయేలు ప్రజలు ఐగుప్తు దేశమును విడిచి 40 సంవత్సరములు అరణ్య యాత్ర చేశారు. അവരെത്തേണ്ടിയിടത്ത് അവർ ഇതുവരെ എത്തിയിട്ടില്ല. వారు చేరవలసిన దేశం ఇదివరకు చేరలేదు. അവർ സെയീർ പർവ്വതം ചുറ്റി നടക്കുകയാണ്, ലക്ഷ്യബോധമില്ലാതെ നടക്കുകയാണ്. వారు సేయీరు అరణ్యము చుట్టూ తిరుగుతూ సంచరించారు. ദൈവം കൊടുത്ത ലക്ഷ്യത്തിലെത്താതെ അവർ അലഞ്ഞു നടക്കുകയാണ്. దేవుడు చూపట్టిన లక్ష్యమును ఇంతవరకు చేరలేదు. ദൈവം നമുക്ക് തന്നിട്ടുള്ള അവകാശങ്ങളുണ്ട്. దేవుడిచ్చినటువంటి అవకాశములు మనకున్నవి. സൗഖ്യം നമ്മുടെ അവകാശമാണ്. స్వస్థత అనునది కూడా మన వాగ్దానమై ఉన్నది. വിടുതൽ നമ്മുടെ അവകാശമാണ്. విడుదల అనునది కూడా మన వాగ్దానమై ఉన్నది. സമൃദ്ധി നമ്മുടെ അവകാശമാണ്. సమృద్ధిగా దీవించబడుట మన వాగ్దానమై ఉన్నది. ഐശ്വര്യം നമ്മുടെ അവകാശമാണ്. ఐశ్వర్యం కూడా మన అవకాశమై ఉన్నది. എന്നാൽ പലരും രോഗികളായി കിടക്കുകയാണ്. అయినను అనేకులు ఇంకా రోగులుగా പലരും ఉన్నారు. ദാരിദ്ര്യത്തിൽ കിടക്കുകയാണ്. ఇంకా అనేకులు దరిద్రతలో ఉన్నారు. പലരും പീഡനത്തിൽ കിടക്കുകയാണ്. అనేకులు ఇంకా పీడింపబడుతూనే ఉన్నారు. എന്തുകൊണ്ട്? ఎందుచేత അവരവരുടെ അവകാശങ്ങൾ വിശ്വാസത്താൽ പിടിച്ചെടുക്കുന്നില്ല. వారికి ఉన్నటువంటి అవకాశములను విశ్వాసము ద్వారా గట్టిగా స్వాధీనము చేసుకోవడం లేదు. ദൈവത്തിന്റെ വാഗ്ദത്തങ്ങൾ ആർക്കാണ് ലഭിക്കുന്നത്? దేవుని యొక్క వాగ్దానములు ఎవరు పొందుకుంటారు?
ഒരു കാര്യം പറയാം, ఒక మాట చెప్తాను. ഉറങ്ങിക്കിടക്കുന്ന മടിയന്മാരെ വിളിച്ചുണർത്തി ദൈവം വാഗ്ദത്തങ്ങൾ കൊടുക്കാറില്ല. నిద్రించి సోమరితనములో ఉన్న వారిని తట్టి లేపి మా దేవుడు వారికి స్వాధీనము చేయడు. ദൈവത്തിന്റെ വാഗ്ദത്തങ്ങൾ മടിയന്മാർക്കുള്ളതല്ല. దేవుని యొక్క వాగ్దానములు సోమరి వారు పొందుకోరు. ദൈവത്തിന്റെ വാഗ്ദത്തങ്ങൾ വിശ്വസിച്ച് ഏറ്റെടുക്കുന്നവർക്കുള്ളതാണ്. దేవుని వాగ్దానములు విశ్వసించి స్వతంత్రించుకున్న వారు అనుభవిస్తారు. ദൈവത്തിന്റെ വാഗ്ദത്തങ്ങൾ നമുക്കുണ്ടെങ്കിൽ അതിനുവേണ്ടി നമ്മൾ പ്രാർത്ഥിക്കണം. దేవుని వాగ్దానములు మనకున్నను దానిని పొందుకునేందుకు ప్రార్థించాలి. നമ്മുടെ അവകാശങ്ങൾ നമ്മുടെ ശത്രുവിന്റെ കയ്യിലിരിക്കുകയാണ്. మనకున్నటువంటి అవకాశములు శత్రు స్వాధీనములో ఉన్నవి. ഇസ്രായേൽ മക്കൾക്ക് പാലും തേനും ഒഴുകുന്ന ദേശം ദൈവം കൊടുത്തതാണ്. పాలు తేనెలు ప్రవహించే దేశము దేవుడు వాగ్దానం చేశాడు. പക്ഷെ അതിപ്പോ അവരുടെ ശത്രുക്കളുടെ കയ്യിലിരിക്കുകയാണ്. అయితే ఇప్పుడు అది శత్రువుల స్వాధీనంలో ఉంది. അത് കൈവശമാക്കണമെങ്കിൽ അവർ പല കാര്യങ്ങൾ ചെയ്യേണ്ടതുണ്ട്. దానిని స్వాధీనం చేసుకున్నట్టు అనేక కార్యములు వారు చేయాలి. അവർ യോർദാൻ അക്കരെ ചെല്ലണം. వారు యోర్దాను ఆవలకు ప్రయాణం അവർ చేయాలి. എരിഹോവിനെ ഇടിക്കണം. వారు ఎరుకోను కూల్చాలి. അങ്ങക്കരയിലുള്ള ശത്രുക്കളെ അവർ യുദ്ധം ചെയ്ത് ജയിക്കണം. ఆవల ఉన్నటువంటి శత్రులు అందరిపై జయం పొందుకోవాలి. നമുക്ക് ദൈവം തന്നിട്ടുള്ള അവകാശങ്ങളുണ്ട്. దేవుడు కూడా మనకు వాగ్దానం చేసినటువంటి అవకాశములు ఉన్నవి. ഇന്ന് പകൽ ഞാൻ പറയട്ടെ, ఈ పగలు మీకు చెప్తున్నాను. ഭാരതദേശം ദൈവം നമുക്ക് അവകാശം തന്നിരിക്കുക. భారతదేశం అంతా కూడా దేవుడు మనకు వాగ్దానం చేసి ఉన్నాడు. ഇന്ത്യയിലെ 5 ലക്ഷം ഗ്രാമങ്ങൾ ദൈവം നമുക്ക് അവകാശം തന്നിരിക്കുക. భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామములు కూడా మనకే వాగ్దానం നമ്മുടെ చేశాడు. ഉള്ളെന്നാൽ ചവിട്ടുന്ന ദേശമെല്ലാം ദൈവം നമുക്ക് അവകാശം തന്നിരിക്കുകയാണ്. మనం అడుగుపెట్టి ప్రతి స్థలమును కూడా మనకు స్వాధీనం చేస్తాడు. പക്ഷെ മടിയന്മാരായി ഇവിടെ ഇരുന്നാൽ 5 ലക്ഷം ഗ്രാമങ്ങൾ പിടിച്ചെടുക്കാൻ പറ്റുകയില്ല. అయితే సోమరి వారిగా ఇక్కడే ఉంటే మనము ఆ 5 లక్షల గ్రామములను స్వాధీనం చేసుకోలేము. ഈ സമാപന യോഗത്തിൽ ഒരു വെല്ലുവിളി ഞാൻ ഉയർത്തട്ടെ. ఈ చివరి కూటములో దేవుని స్వరము నీవు వినాలి. ഈ വർഷം അതൊരു വെല്ലുവിളിയായി ഏറ്റെടുക്കാമോ? ఈ యొక్క దేవుని యొక్క వాగ్దానమును చేపట్టుకుంటావా? ഇന്ത്യയുടെ 5 ലക്ഷം ഗ്രാമങ്ങളെ ഞങ്ങൾ അവകാശപ്പെടുന്നു എന്ന് ഭാരത ദൈവത്തോട് പ്രാർത്ഥിക്കാമോ? భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామములను ప్రభా మాకు స్వాధీనం చేయమని నువ్వు ప్రార్థిస్తావా? 5 ലക്ഷം ഗ്രാമങ്ങളിലേക്ക് വേലക്കാരെ അയക്കണമെന്ന് ദൈവത്തോട് പ്രാർത്ഥിക്കാമോ? 5 లక్షల గ్రామములో ప్రభా నీ యొక్క సేవకులను పంపమని నువ్వు ప్రార్థిస్తావా? എന്തുകൊണ്ട് ഇതുവരെ ഇന്ത്യ പിടിച്ചെടുക്കുവാൻ നമുക്ക് കഴിഞ്ഞിട്ടില്ല? ఎందుచేత భారతదేశమును ఇంకా స్వాధీనం చేసుకోలేదు? ഇന്ത്യയുടെ ഗ്രാമങ്ങളിലേക്ക് കടന്നു പോകുവാൻ ആളുകളില്ല. భారతదేశంలో ఉన్నటువంటి గ్రామంలోనికి వెళ్ళుటకు మరి మనుషులు సిద్ధపడట్లేదు. ഇന്ത്യയുടെ ഗ്രാമങ്ങളെ ഓർത്ത് പ്രാർത്ഥിക്കുവാൻ ആളുകളില്ല. భారతదేశంలో ఉన్నటువంటి గ్రామములను బట్టి ప్రార్థించువారు లేరు. അതുകൊണ്ടാണ് ഭാരതം ഇതുവരെ പിടിച്ചെടുക്കുവാൻ, സുവിശേഷത്തിന്റെ പിടിച്ചെടുക്കുവാൻ കഴിയാതെ പോയത്. అందుచేతనే భారతదేశమును సువార్త స్వాధీనము చేసుకోలేకుండా ఉన్నాం. ഞാൻ విశ్వസിക്കുന്നു, ഈ നൂറ്റാണ്ടിൽ ദൈവം ഭാരതം നമുക്ക് അവകാശമായി തന്നിരിക്കുകയാണ്. నేను ఈ దినములలో దేవుడు భారతదేశం అంతా కూడా మన స్వాధీనం చేస్తాడని నేను విశ్వసిస్తున్నాను. കഴിഞ്ഞ ദിവസം പാസ്റ്റർ ദാനിയേൽ പ്രസംഗിച്ചപ്പോൾ പറഞ്ഞു, గత దినముల్లో దైవజనుడు దానియేల్ గారు వాక్యం అందించినప్పుడు చెప్పారు, അടുത്ത 5 വർഷത്തിനകം ഭാരതം ഒരു ക്രിസ്തീയ രാജ്യമായി മാറുമെന്ന്. రానున్న 5 సంవత్సరములలో భారతదేశం అంతా కూడా క్రైస్తవ రాజ్యముగా దేవుడు మారుస్తాడు. ഞാനത് കേവലം വാക്കുകളായിട്ടല്ല, പ്രവചനമായി ഏറ്റെടുത്തിരിക്കുകയാണ്. అది కేవలం మాట కాదు, అది ప్రవచన వాక్యమని నేను నమ్ముతున్నాను. ഇന്ന് പകൽക്കാലം ആ പ്രവചനം എത്ര പേര് ഏറ്റെടുക്കും? ఆ ఒక వాగ్దానము, ఆ ప్రవచనము ఎంతమంది గైకొంటారు? ദൈവമേ, കാലങ്ങൾ ഉണ്ടെങ്കിൽ 5 വർഷത്തിനകം ഭാരതം മുഴുവൻ క్రైస్తవరే കൊണ്ട് నిറయണം. ప్రభా, రానున్న 5 సంవత్సరములలో భారతదేశం అంతా కూడా ప్రజలను నీ విశ్వాసంలోనికి ఆకర్షించు. ഞങ്ങൾ കാല് ചവിട്ടുന്ന ദേശമെല്ലാം ഞങ്ങൾക്ക് അവകാശമാക്കി തരണം. మేము కాలు పెట్టినటువంటి ప్రతి స్థలమును మాకు స్వాధీనము చేయము. ഇന്ന് കടന്നു പോകുന്നതിന് മുമ്പ് ഒരു തീരുമാനം എടുത്തുകൊണ്ട് പോകുവാൻ ഞാൻ നിങ്ങളെ ആഹ്വാനം ചെയ്യുകയാണ്. ఇక్కడ నుండి ఇంటికి వెళ్ళుటకు ఈ తీర్మానం చేసి మీరు ప్రయాణించాలని కోరుతున్నాను. ഇന്നു മുതൽ ఈ దినము మొదలుకొని ഭാരതത്തിലെ 5 ലക്ഷം ഗ്രാമങ്ങളെ ഓർത്ത് പ്രാർത്ഥിക്കുവാൻ നിങ്ങൾ തീരുമാനമെടുക്കണം. భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామముల కొరకు ప్రార్థిస్తానని ఒక తీర్మానం చేయాలి. యేసు പറഞ്ഞ వాക്കുകൾ ഓർക്കുക. యేసు ప్రభు చెప్పిన మాట, കൊയ്ത്തിനായി നിലങ്ങൾ വിളഞ്ഞു കിടക്കുന്നു, ఇదిగో పొలము మరి పండి ఉన్నది, വേലക്കാരോ ചുരുക്കമാണ്, కానీ పనివారు కొద్దిమందే. ഭാരതം ദൈവം നമ്മുടെ കയ്യിൽ തന്നിരിക്കുകയാണ്. భారతదేశమును దేవుడు మనకు అప్పగించాడు. ഭാരതം നമ്മുടെ അവകാശമാണ്. భారతదేశము మనకున్న వాగ్దానము. യേശുക്രിസ്തുവിന് വേണ്ടി ഭാരതത്തെ നേടുവാൻ ദൈവം നമുക്ക് അവകാശം തന്നിരിക്കുകയാണ്. యేసుక్రీస్తు నామమును బట్టి ఈ భారతదేశమును స్వాధీనము చేసుకోవాలి. എന്നാൽ അത് കാല് ചവിട്ടിയെടുക്കുവാൻ നമുക്ക് വേലക്കാരെ ആവശ്യമുണ്ട്. అక్కడ కాలు అడుగు పెట్టి దానిని స్వాధీనం చేసుకునేటకు సేవకులు కావాలి. അവർക്ക് വേണ്ടി പ്രാർത്ഥിക്കുവാൻ ആളുകളെ ആവശ്യമുണ്ട്. అట్టి వారికి ప్రార్థించట ఎంతో అవసరం. ഇന്ന് പകൽ ഞാൻ ചോദിക്കട്ടെ, ఈ పగలు మీకు ప్రశ్నిస్తున్నాను. ഇന്ന് മുതൽ എല്ലാ ദിവസവും ఈ దినము మొదలుకొని ప్రతి దినము, എല്ലാ ദിവസവും ప్రతి
దినము ഭാരതത്തിലെ 5 ലക്ഷം ഗ്രാമങ്ങളിലേക്ക് വേലക്കാരെ അയക്കണമെന്ന് എത്ര പേര് പ്രാർത്ഥിക്കും? భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామంలోనికి ప్రభువా నీ సేవకులను పంపమని ఎంతమంది మీరు ప్రార్థిస్తారు? പാസ്റ്റർ ദാനിയേൽ പ്രവചിച്ചത് നടക്കട്ടെ. పాస్టర్ దానియేలు గారు ప్రవచించినది నెరవేరుగాక. അദ്ദേഹം ആത്മനിറവിൽ ഇവിടെ നിന്നുകൊണ്ട് പറഞ്ഞതാണ് 5 വർഷത്തിനകം ഭാരതം ക്രൈസ്തവ രാജ്യമായി മാറുമെന്ന്. ఆ దైవజనుడు ఆత్మచేత నింపబడి ప్రవచన రీతిగా భారతదేశం 5 సంవత్సరములో క్రైస్తవ రాజ్యముగా మార్చబడుతున్నదని ప్రవచించాడు. ഇന്ന് പകൽ ഒരു തീരുമാനമെടുക്കാതെ ആരും ഇവിടെ ഒന്ന് പോകരുത്. ఈ పగటి సమయమున ఒక తీర్మానం చేయకుండా ఎవరింటికి వెళ్ళకూడదు. ഇന്ത്യയുടെ 5 ലക്ഷം ഗ്രാമങ്ങൾക്ക് വേണ്ടി എല്ലാ ദിവസവും പ്രാർത്ഥിക്കുമെന്ന് എത്ര പേര് തീരുമാനമെടുക്കും? భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామముల కొరకు నేను ప్రతి దినము ప్రార్థిస్తానని ఎంతమంది మీలో తీర్మానం చేస్తారు? എത്ര പേര് തീരുമാനമെടുക്കുന്നു? ఎంతమంది మీరు తీర్మానం చేస్తారు? വെറുതെ കൈവക്കരുത്. ఉట్టిగానే మీరు చేతులెత్తకూడదు. നിങ്ങൾ കൈവക്കിയാൽ എല്ലാ ദിവസവും ഇന്ത്യക്ക് വേണ്ടി പ്രാർത്ഥിക്കണം. ఒకవేళ మీరు చేతులెత్తినట్లయితే ప్రతి దినం ప్రార్థించాల్సి ഇന്ത്യക്ക് ఉంటుంది. വേണ്ടി എല്ലാ ദിവസവും പ്രാർത്ഥിക്കാമെന്ന് തീരുമാനമുള്ളവർ കരമുയർത്തിയാൽ భారతదేశం కొరకు నేను ప్రతి దినం ప్రార్థన చేస్తాను అన్నవారు మాత్రమే చేతులెత్తండి. 5 ലക്ഷം ഗ്രാമങ്ങൾക്ക് വേണ്ടി ഞാൻ എല്ലാ ദിവസവും പ്രാർത്ഥിക്കും. 5 లక్షల గ్రామముల కొరకు నేను ప్రతిదినం ప్రార్థిస్తానన్నటువంటి తీర్మానం చేసిన వారు చేతులెత్తండి. എല്ലാ ദിവസവും നിങ്ങൾ പ്രാർത്ഥിക്കുമോ? మీరు ప్రతిదినం ప్రార్థిస్తారా? ഇന്ത്യയിലെ 5 ലക്ഷം ഗ്രാമങ്ങളിൽ വേലക്കാരെ അയക്കണമെന്ന് എല്ലാ ദിവസവും പ്രാർത്ഥിക്കുവാൻ ഇവിടെ കൂടിയിരിക്കുന്ന ആയിരങ്ങൾ തീരുമാനമെടുക്കട്ടെ. భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామములకు ప్రభువా నీ సేవకులను పంపమని ఎంతమంది ప్రార్థిస్తారు? നാം പ്രാർത്ഥിക്കുന്നെങ്കിൽ മാത്രമേ ദൈവം വേലക്കാരെ എഴുന്നേൽപ്പിക്കുകയുള്ളൂ. ప్రార్థించినప్పుడే దేవుడు తన సేవకులను పంపుతాడు. ഇന്ത്യയിൽ വലിയൊരു ഉണർവയക്കാൻ നമുക്ക് പ്രാർത്ഥിക്കാം. భారతదేశంలో గొప్ప ఉద్యమము వచ్చినట్టుగా మనం ప్రార్థిద్దాం. നാം കുറച്ചു ദിവസം ഇവിടെ കൂടി പാട്ടുപാടി കൈയടിച്ചു പോയത് കൊണ്ടായില്ല. కొన్ని దినములు ఇక్కడ కూడి ఉద్యమముగా మరి పాటలు పాడి ప్రసంగములు వింటే మాత్రం సరిపోదు. ഉറച്ച തീരുമാനങ്ങളുമായി ഇവിടെ നിന്ന് പോകണം. గట్టి తీర్మానం చేసి ఇక్కడ నుండి మనం వెళదాం. ദൈവത്തിന്റെ വാഗ്ദത്തം നമുക്കുണ്ട്. దేవుని వాగ్దానం మనకు ముందే ఉన్నది. നിങ്ങളുടെ ഉള്ളങ്കാൽ ചവിട്ടുന്ന ദേശമെല്ലാം ഞാൻ നിങ്ങൾക്ക് തന്നിരിക്കുന്നു. మీరు అడుగు పెట్టినటువంటి ప్రతి స్థలమును నేను మీకు ఇస్తాను. ദൈവമേ ഭാരതത്തെ ഞങ്ങൾക്ക് തരണമേ എന്നുള്ള പ്രാർത്ഥന ഉയരട്ടെ. దేవా భారతదేశమును మాకు దయచేయమన్నటువంటి ప్రార్థన దేవుని సన్నిధిలో చేరాలి. ഒരു నిమిഷം നമുക്ക് ചേർന്ന് പ്രാർത്ഥിക്കാമോ? ఒక నిమిషం మనమందరం కలిసి ప్రార్థిస్తామా? എല്ലാ കരങ്ങളും ഉയർത്തിപ്പിടിച്ചാട്ട്. ప్రతి వారు మీ చేతులు పైకెత్తండి. എല്ലാ കരങ്ങളും സ്വർഗത്തേക്ക് ഉയർത്തിപ്പിടിച്ചാട്ട്. పరలోకం వైపు మీ హస్తములను పైకెత్తండి. എന്നോട് ചേർന്ന് ഞാൻ പറയുന്ന പ്രാർത്ഥന ഏറ്റു പറയണം. నేను చెప్పినటువంటి ప్రార్థన మీరు కూడా చెప్పండి. ഞങ്ങളുടെ ദൈവമേ, మా దేవా, പ്രിയ പിതാവേ, మా ప్రియ తండ్రి, ഭാരതത്തിലെ 5 ലക്ഷം ഗ്രാമങ്ങളെ സന്ദർശിക്കണമേ. భారతదేశములో ఉన్న 5 లక్షల గ్రామములను మాకు స్వాధీనం చేయము. 5 ലക്ഷം ഗ്രാമങ്ങളിലേക്ക് വേലക്കാരെ അയക്കണമേ. 5 లక్షల గ్రామములోనికి నీ సేవకులను పంపుము. ഞങ്ങളിൽ ചിലരെ അതിനുവേണ്ടി വിളിക്കണമേ. మమ్మును కూడా దానికి సిద్ధపరచుము. ഞങ്ങളുടെ ഇടയിൽ നിന്ന് വേലക്കാരെ എഴുന്നേൽപ്പിക്കണമേ. మా మధ్యలో నుండి సేవకులను లేపుము. അടുത്ത 5 വർഷത്തിനുള്ളിൽ రానున్న 5 సంవత్సరములలో ഭാരതത്തിലെ എല്ലാ ഗ്രാമങ്ങളിലും ക്രിസ്തീയ സഭകൾ ഉണ്ടാകുമാറാകണമെന്ന് ദൈവത്തോട് പ്രാർത്ഥിച്ചാട്ട്. భారతదేశంలో ఉన్నటువంటి 5 లక్షల గ్రామములో సంఘములు స్థాపించబడుగాక. ദൈവം പ്രാർത്ഥന കേട്ടെന്ന് എത്ര പേർക്ക് വിശ്വാസമുണ്ട്? దేవుడు ప్రార్థన విన్నాడని ఎంతమంది నమ్ముతున్నారు? കരങ്ങളടിച്ച് ദൈവത്തെ സ്തുതിച്ചാട്ട്. ദൈവം നമ്മുടെ പ്രാർത്ഥന കേട്ടിരിക്കാൻ. చప్పట్లు ദൈവം നമ്മുടെ പ്രാർത്ഥന കേട്ടിരിക്കാൻ. దేవుడు మన ప్రార్థన విన్నాడు. ശത്രുവിന്റെ കോട്ടകളെ ദൈവം തകർക്കാൻ പോകുന്നതിനായിട്ട് ദൈവത്തെ സ്തുതിക്കാം. శత్రు కోటలు దేవుడు కూలుస్తున్నాడు కనుక దేవునికి స్తోత్రం. ശത്രുവിന്റെ കോട്ടകളെ ദൈവം തകർക്കാൻ പോകുന്നു. శత్రు కోటలను దేవుడు పడగొడుతున్నాడు. ഭാരതത്തിൽ ദൈവം വലിയ ഉണർവയക്കാൻ പോകുന്നു. భారతదేశంలో വിശ്വസിക്കുന്നവരുടെ കര ഉയർത്തിപ്പിടിച്ചാട്ട്. పంపుతున్నాడని విశ్వాసం അല്പസമയം ദൈവത്തെ സ്തുതിച്ചാട്ട്. నీ హస్తములు పైకెత్తి దేవునికి స్తోత్రం. നമ്മുടെ വിശ്വാസത്തിന്റെ പ്രതിഫലമായി ദൈവത്തെ സ്തുതിച്ചാട്ട്. మనం విశ్వసించినప్పుడు దేవుడు గొప్ప కార్యం ദൈവം വലിയ ഉണർവയക്കാൻ പോവുകയാണ്. గొప్ప ఉద్యోగం దేవుడు పంపుతున్నాడు. പ്രൈസ് ദി ലോർഡ്. హల్లెలూయా. ദൈവം യോശുവയോട് പറഞ്ഞു, యేసు ప్రభు ఇలాగన్నాడు, ദേശം നിനക്ക് തന്നിരിക്കുന്നു. నేను దేశం నీకు ఇచ్చాను, നീ അവിടേക്ക് കടന്നു പോകണം. నీవు అక్కడికి వెళ్ళాలి. യോർദാൻ ഉണ്ടെന്ന് പറഞ്ഞ് നീ പേടിച്ചു നിൽക്കരുത്. యోర్దానును చూసి నువ్వు భయపడకూడదు. എരിഹോ ഉണ്ടെന്ന് പറഞ്ഞ് നീ പേടിച്ചു നിൽക്കരുത്. ఎరుకోను కూడా చూసి నువ్వు భయపడకూడదు. വർഗീയ ശക്തികളുണ്ട് എന്ന് പറഞ്ഞ് നീ പേടിച്ചു നിൽക്കരുത്. శత్రువులు బలాఢ్యులని చెప్పి భయపడకూడదు. BJP ഉണ്ടെന്ന് പറഞ്ഞ് പേടിച്ചു നിൽക്കരുത്. బీజేపీ ఉన్నదని భయపడకు. RSS ഉണ്ടെന്ന് പറഞ്ഞ് പേടിച്ചു നിൽക്കരുത്. ఆర్ఎస్ఎస్ ఉన్నదని భయపడకు. സംഘപരിവാർ ഉണ്ടെന്ന് പറഞ്ഞ് പേടിച്ചു
നിൽക്കരുത്. సంఘ పరివారు ఉన్నారని భయపడకండి. ദൈവം ഈ ദേശത്തെ നമ്മുടെ പക്കൽ ഏൽപ്പിച്ചിരിക്കുകയാണ്. ఈ దేవుడి దేశమును మనకు స్వాధీనం చేసుకునేటకు అప్పగించాడు. നമ്മൾ വെറുതെ ഇരുന്നാൽ ഈ ദേശം പിടിച്ചെടുക്കുവാൻ വേറെ ആരുമില്ല. మనం సోమరిగా ఉంటే ఈ దేశమును ఇక ఎవరు స్వాధీనం చేసుకోలేరు. അലസന്മാരായി മാറിയിരുന്നാൽ ഭാരതം ശത്രുവിന്റെ കയ്യിൽ ഇരിക്കുകയാണ്. సోమరులుగా ఉన్నట్లయితే ఈ భారతదేశము శత్రువుల స్వాధీనంలోనే ఉంటుంది. നമ്മുടെ അവകാശങ്ങൾ പിശാചിന്റെ കയ്യിൽ ഇരിക്കുകയാണ്. మనకున్నటువంటి అవకాశములన్నీ కూడా సాతాను స్వాధీనంలో എന്ന പകൽ തീരുമാനിക്കുക, എന്റെ അവകാശങ്ങൾ പിശാചിന്റെ കയ്യിൽ നിന്ന് ഞാൻ പിടിച്ചെടുക്കും. నాకున్నటువంటి అవకాశములు సాతాను చేతిలో నుండి నేను విడిపించుకుంటానని తీర్మానం చేయాలి. ദൈവത്തിന്റെ വാഗ്ദത്തങ്ങൾ എങ്ങനെയാണ് അവകാശമാകുന്നത്? దేవుని యొక్క వాగ్దానములు మనం ఎలాగ పొందుకుంటాం? ഒരൊറ്റ കാര്യം ചെയ്യണം, ఒక్క పని చేయాలి, അതിനുവേണ്ടി പ്രാർത്ഥിക്കണം. దాని కొరకు ప్రార్థించాలి. ദൈവത്തിന്റെ ഏത് അവകാശവും നമ്മുടെ അവകാശമായി മാറുന്നത് പ്രാർത്ഥനയിലൂടെയാണ്. దేవుని వాగ్దానములన్నీ కూడా ఎప్పుడు పొందుకుంటామంటే ప్రార్థించినప్పుడు పొందుకుంటాం. ഒരു ഉദാഹരണം ഞാൻ പറയാം. ఒక ఉపమానం చెప్తాను. യോവേൽ പ്രവാചകനാണ് പ്രവചിച്ചു പറഞ്ഞത് പെന്തിക്കോസ്തിനെ കുറിച്ച്. యోవేలు ప్రవక్త పెంతెకోస్తును గురించి ప్రవచించాడు. നിങ്ങളുടെ മേൽ എന്റെ സകല ജനത്തിന്മേലും എന്റെ ആത്മാവിനെ പകരുമെന്ന് യോവേൽ പ്രവചിച്ചു പറഞ്ഞു. సమస్త జనులపైన ఆత్మను కుమ్మరిస్తానని ఆయన ప్రవచించాడు. നൂറ്റാണ്ടുകൾ അത് വായിച്ചണക്കെ ആരും അന്യഭാഷ പറഞ്ഞില്ല. 100 సంవత్సరములు అనేకులు చదివారు కానీ అన్య భాషల్లో మాట్లాడలేదు. നൂറ്റാണ്ടുകൾ അത് വായിച്ചണക്കെ ആരുടെ మేലും ఆత్మావు വന്നില്ല. 100 సంవత్సరములు చదువుతున్న ఉన్నప్పటికీ వారిపై ఆత్మ దిగి రాలేదు. యోవేൽ ప్రవചനം వాയിച്ചതുകൊണ്ട് ആരും అన్యഭാష പറഞ്ഞില്ല. యోవేలు ప్రవక్త గ్రంథము చదువుట చేత అన్య భాషలు ఎవరు మాట్లాడరు. ആരും ദർശനം കണ്ടില്ല, ఎవరు దర్శనం చూడరు, ആരും പ്രവചിച്ചില്ല, ఎవరు ప్రవచించలేదు. പിന്നെ ఎപ്പോഴാണ് ദൈവത്തിന്റെ ആത്മാവ് വന്നത്? కానీ ఎప్పుడు వారు ఆత్మ పొందుకున్నారు? 120 പേര് മാളിക മുറിയിൽ ആ വാഗ്ദത്തത്തിന് വേണ്ടി ഇരുന്ന് പ്രാർത്ഥിച്ചു. 120 మంది మేడ గదిలో వాగ్దానం పొందుకునేటకు కలిసి ప్రార్థించారు. അവർ 10 ദിവസം ആ പ്രത്യേക വിഷയത്തിന് വേണ്ടി പ്രാർത്ഥിച്ചു. 10 దినములు ఏకముగా కూడి వారు ప్రార్థించారు. യേശു അവരോട് പറഞ്ഞു, എന്നോട് കേട്ട പിതാവിന്റെ വാഗ്ദത്തത്തിന് വേണ്ടി നിങ്ങൾ കാത്തിരുന്ന് പ്രാർത്ഥിക്കണം. ఇదిగో తండ్రి వాగ్దానం చేసిన దాని కొరకు మీరు కలిసి కట్టి ప్రార్థించండి అని చెప్పాడు. അവർ പ്രാർത്ഥിച്ചുകൊണ്ടിരുന്നപ്പോൾ കൊടിയ കാറ്റടിക്കുന്നത് പോലെ ഒരു ശബ്ദം കേട്ടു. వారు ప్రార్థించుచుండగా బలమైన గాలి వీచినట్లు వారు విన్నారు. അഗ്നി നാവുകൾ അവിടെ പ്രത്യക്ഷമായി. అగ్ని నాలుకలు వారిపై వ్రాలెను. എല്ലാവരുടെയും തലമേൽ തീ കുട്ടിയതുപോലെയുള്ള അഗ്നിജ്വാലകൾ പ്രത്യക്ഷമായി. అగ్ని జ్వాలలు వారికి ప్రత్యక్షమాయను. എല്ലാവരും നാവെടുത്ത് അന്യ ഭാഷകളിൽ സംസാരിച്ചു. అందరూ అన్య భాషల్లో మాట్లాడసాగిరి. ആരാ അന്യഭാഷയിൽ സംസാരിച്ചതെന്നറിയാമോ? ఎవరు అన్య భాషల్లో మాట్లాడినారు? അന്ന് യെരൂശലേം ദേവാലയത്തിൽ കൂടിയ ആയിരക്കണക്കിന് ആളുകളല്ല. ఆ దినం యెరూషలేం దేవాలయంలో ఉన్నటువంటి వేలాది మంది ప్రజలు కాదు. ദൈവാലയത്തിലെ മഹാപുരോഹിതൻ അന്യഭാഷ പറഞ്ഞില്ല. దేవాలయంలో ఉన్నటువంటి ప్రధాన యాజకుడు అన్య భాషలో మాట్లాడలేదు. യോവേൽ പ്രവചനം വായിച്ച് പ്രസംഗിക്കുന്ന ശാസ്ത്രിമാരും പരീക്ഷന്മാരും വല്ല അന്യഭാഷ പറഞ്ഞത്. యోవేలు ప్రవక్త గ్రంథము చదివి ప్రసంగించేటువంటి పరిసయ్యులు దేవుని పరిశుద్ధాత్మను పొందుకోలేదు. ആരുടെ മേലാണ് ആത്മാവ് വന്നത്? అయితే పరిశుద్ధాత్మ ఎవరు పొందుకున్నారు? 10 ദിവസമായി മാറിയിരുന്ന് പ്രാർത്ഥിച്ച 120 പേരുടെ മേലാണ് ആത്മാവ് ഇറങ്ങി വന്നത്. 10 దినములు ప్రత్యేకించుకొని ఏకముగా ప్రార్థించుకున్నటువంటి 120 మంది భక్తులపై ఆ పరిశుద్ధాత్ముడు వ్రాలినాడు. കണ്ടപ്പോൾ പത്രോസ് എഴുന്നേറ്റ് പ്രസംഗിച്ചു. ఆ తర్వాత పేతురు నిలబడి ప్రసంగించాడు. പത്രോസ് പറഞ്ഞത് വേറെ ഒന്നുമല്ല, യോവേൽ പറഞ്ഞ കാര്യമാണ് ഇവിടെ സംഭവിച്ചിരിക്കുന്നത്. అంటాడు, యోవేలు ద్వారా ప్రవచింపబడినది నేడు నెరవేరి ఉన్నది. യോവേൽ പറഞ്ഞതുകൊണ്ട് അത് സംഭവിച്ചില്ല. యోవేలు చెప్పినంత మాత్రమున అది నెరవేరలేదు. അതിനുവേണ്ടി പ്രാർത്ഥിച്ചപ്പോഴാണ് അത് ഇറങ്ങി വന്നത്. దాని కొరకు కనిపట్టి ఏకముగా ప్రార్థించినప్పుడే అది దానిని పొందుకున్నారు. പകരം ഞാൻ പറയട്ടെ, ദൈവത്തിന്റെ ഏത് വാഗ്ദത്തവും നിങ്ങളുടെ അവകാശമാകുന്നത് നിങ്ങൾ അതിനുവേണ്ടി പ്രത്യേകം പ്രാർത്ഥിക്കേണ്ടതാണ്. అదే విధముగా దేవుడు చేసినటువంటి వాగ్దానం ఏదైనా నువ్వు పొందుకునేందుకు ప్రార్థించినప్పుడే దానిని పొందుకుంటావు. സൗഖ്യം നിങ്ങളുടെ അവകാശമാണ് എപ്പോഴാണ് നിങ്ങൾ പ്രാർത്ഥിക്കുന്നത്. స్వస్థత నీకు వాగ్దానం చేయబడి ఉన్నది, కానీ ప్రార్థించాలి. അനുഗ്രഹങ്ങൾ നിങ്ങളുടെ അവകാശമാണ്, പക്ഷെ നിങ്ങൾ അതിനുവേണ്ടി പ്രാർത്ഥിക്കണം. సకల ఆశీర్వాదములు వాగ్దానం చేశాడు కానీ పొందుకునేందుకు ప్రార్థించాలి. സമൃദ്ധി നിങ്ങളുടെ അവകാശമാണ്, നിങ്ങൾ അതിനുവേണ്ടി പ്രാർത്ഥിക്കണം. సమృద్ధి వాగ్దానము దేవుడు చేశాడు కానీ పొందుకునేందుకు ప్రార్థించాలి. എന്റെ അവകാശം ഞാൻ പ്രാർത്ഥനയാൽ പിടിച്ചെടുക്കുമെന്ന് ഇന്ന് പകൽക്കാലം തീരുമാനമെടുക്കണം. నాకున్నటువంటి వాగ్దానములు ప్రార్థన ద్వారా నేను పొందుకుంటానని ఈ దినము తీర్మానం చేయాలి. ദൈവം എനിക്ക് എന്തെല്ലാം വാഗ്ദത്തം ചെയ്തിട്ടുണ്ടോ അതെല്ലാം ഞാൻ പ്രാർത്ഥിച്ച് നേടിയെടുക്കുമെന്ന് പറയുന്നു. దేవుడు నాకు ఏదేది వాగ్దానం
చేస్తున్నాడో ప్రార్థన ద్వారా వాటన్నిటిని పొందుకుంటానని తీర్మానం చేయాలి. കൂട്ടു ശുശ്രൂഷകന്മാരോട് ഞാൻ പറയട്ടെ, నా తోటి సేవకులు కూడా నేను ఈ మనవి చేస్తున్నాను. ദൈവത്തിന്റെ കൃപാവരങ്ങളെല്ലാം നമുക്കുള്ളതാണ്. దేవుని కృపావరములు అన్ని కూడా మనకు చెందినవి. പലർക്കും എന്തുകൊണ്ട് ഒരു കൃപാവരവും ഇല്ല? మరి అనేకులు కృపావరములు లేకుండా అందుకుంటున్నారు. നിങ്ങൾ അതിനുവേണ്ടി പ്രാർത്ഥിക്കുന്നില്ല. దాని కొరకు మీరు ప్రార్థించలేదు. ദൈവമേ കൃപാവരങ്ങൾ തരയണമേ നിങ്ങൾ പ്രാർത്ഥിക്കുന്നില്ല. దేవా ఈ కృపావరములన్నీ నాకు దయచేయమని మీరు ప్రార్థించలేదు. ദൈവത്തിന്റെ പരിശുദ്ധാത്മാവ് ഇച്ഛിക്കുന്ന പോലെ പ്രാർത്ഥിക്കുന്നവർക്ക് അത് വീതിച്ചു കൊടുക്കുന്നുണ്ട്. దేవుని పరిశుద్ధాత్మ కొరకు కనిపెట్టి ప్రార్థించు వారికి దేవుడు కృపావరములను పంచి ఇచ్చుతున్నాడు. എന്തുകൊണ്ട് നിങ്ങൾക്ക് നന്നായി പ്രസംഗിക്കാൻ കഴിയുന്നില്ല? ఎందుచేత దేవుని వాక్యమును మీరు ప్రకటించలేకున్నారు? എന്തുകൊണ്ട് ആത്മാക്കളെ നേടാൻ കഴിയുന്നില്ല? ఎందుచేత ఆత్మలను రక్షణలోనికి నడిపించలేకపోతున్నారు? മറ്റുള്ളവർ ചെയ്യുന്ന ശുശ്രൂഷ എന്തുകൊണ്ട് നിങ്ങൾക്ക് ചെയ്യാൻ പറ്റുന്നില്ല? చేసినటువంటి గొప్ప పరిచర్య నీవెందుకు చేయలేకపోతున్నావు? നിങ്ങൾ പ്രാർത്ഥിക്കുന്നില്ല. మీరు ప్రార్థించడం, നിങ്ങൾ ദൈവത്തോട് പ്രാർത്ഥിക്കണം. మీరు దేవునితో ప్రార్థించాలి. അപ്പോഴാണ് നിങ്ങളുടെ അവകാശങ്ങളെല്ലാം നിങ്ങളുടെ സ്വന്തമായി മാറുന്നത്. అప్పుడే వాగ్దానం చేసిన దాన్ని నీవు సొంతం చేసుకుంటావు. ഇന്ന് പകലൊരു തീരുമാനം കൂടെ എടുക്കാമോ? ఈ పగలొక తీర్మానం చేస్తావా? എന്റെ വാഗ്ദത്തങ്ങളെല്ലാം എന്റെ അവകാശമായി മാറാൻ ഞാൻ പ്രാർത്ഥിക്കാൻ నా പോവുകയാണ്. వాగ్దానములన్నీ కూడా నేను పొందుకున్నట్టుకు నేను నిరంతరం ప్రార్థిస్తాను. ഈ കൺവെൻഷൻ കഴിഞ്ഞു പോയാൽ ఈ సభలు ముగించి ప్రయాణం ഞാൻ చేసినప్పుడు എന്റെ പ്രാർത്ഥനാ മുറിയിൽ കയറി నేను వెళ్లి నా ప్రార్థన గదిలో ప్రవేశించి വേദപുസ്തകത്തിൽ എത്ര വാഗ്ദത്തമുണ്ടോ దేవుని గ్రంథములో ఎన్ని వాగ్దానములు ఉన్నాయో അതെല്ലാം എന്റേതാക്കി മാറ്റുവാൻ ഞാൻ പ്രാർത്ഥിക്കാൻ തീരുമാനിക്കുന്നു. వాటన్నిటిని సొంతము చేసుకున్నట్టుకు నేను ప్రార్థిస్తానని తీర్మానం చేయాలి. അങ്ങനെ പ്രാർത്ഥിക്കാൻ തീരുമാനിച്ചവരുടെ കരങ്ങൾ കാണട്ടെ. అలాగూ ప్రార్థిస్తానని తీర్మానం చేసిన వారు దయచేసి మీ చేతులు ఎత్తండి. പ്രാർത്ഥിക്കാൻ തീരുമാനമെടുത്തവർ, ప్రార్థించడానికి తీర్మానం చేసిన ദൈവിക వారు, വാഗ്ദത്തങ്ങൾ അവകാശമാക്കുവാൻ ഞാൻ പ്രാർത്ഥിക്കുമെന്ന് തീരുമാനിക്കണം. వాగ్దానములు సొంతం చేసుకున్నట్టుకు నేను ప్రార్థిస్తానని తీర్మానం చేసిన వారు మీ హస్తములు ఎత్తండి. നിങ്ങളുടെ നന്മകൾ, നിങ്ങളുടെ അനുഗ്രഹങ്ങൾ പിശാചിന്റെ കയ്യിൽ വെച്ചേക്കാനുള്ളതല്ല. మీకున్నటువంటి ఆశీర్వాదములు సాతాను స్వాధీనంలో ఉంచకూడదు. ശത്രുവിന്റെ കോട്ടയ്ക്കകത്ത് കയറി നിങ്ങളുടെ അവകാശങ്ങൾ നിങ്ങൾ പിടിച്ചെടുക്കണം. శత్రు కోటలోనికి ప్రవేశించి మీకు వాగ్దానం చేసిన దాన్ని పొందుకోవాలి. അത് പ്രാർത്ഥനയാലാണ് നേടുന്നത്. అది ప్రార్థన ద్వారా నువ్వు పొందుకుంటావు. മുടിയൻ പുത്രൻ ഒരു സഹോദരനുണ്ടായി. తప్పిపోయినటువంటి కుమారునికి ఒక సహోదరుడు ఉండాడు. അവന് മുടിയൻ പുത്രനേക്കാൾ വളരെ കഷ്ടമാണ് അവന്റെ കാര്യം. ఆ తప్పిపోయిన కుమారుని కంటే కూడా అతని అన్న ఎంతో ఘోరమైన స్థితిలో ఉన్నాడు. മുടിയൻ പുത്രൻ മടങ്ങി വന്ന സമയത്ത് അവന്റെ അപ്പന്റെ വീട്ടിൽ വലിയ ഉത്സവം നടക്കുക. తప్పిపోయిన కుమారుడు తిరిగి వచ్చినప్పుడు తండ్రి గొప్ప విందు మరి ఏర్పాటు చేశాడు. തടിപ്പിച്ച കാളക്കുട്ടിയെ അറുത്ത് അവിടെ വലിയ ഉത്സവം നടക്കുക. ఎంతో మంచి కోడెను వధించి గొప్ప విందు ఏర్పాటు చేసి ఉత్సాహము ఉంటుంది. എല്ലാവരും തിന്ന് കുടിച്ച് പാട്ടുപാടി നൃത്തം ചെയ്ത് സന്തോഷിക്കുകയാണ്. వారు భుజించి సంతోషించి నాట్యమాడుతున్నారు. കാണാതെ പോയ എന്റെ മകനെ കണ്ടുകിട്ടി എന്ന് പറഞ്ഞ് അപ്പൻ സന്തോഷിക്കുകയാണ്. తప్పిపోయిన నా కుమారుడు తిరిగి వచ్చాడని తండ్రి సంతోషిస్తున్నాడు. മുടിയൻ പുത്രനും വീട്ടിലെ ബാല്യക്കാരും എല്ലാവരും സന്തോഷിക്കുകയാണ്. తప్పిపోయిన కుమారుడు అక్కడ తోటి స్నేహితులు కూడా సంతోషిస్తున్నారు. അവന്റെ മൂത്ത സഹോദരൻ വയലിൽ നിന്ന് വരുമ്പോൾ വീട്ടിൽ വലിയ ശബ്ദകോലാഹലം കേട്ടു. కానీ తన అన్నగారు పొలములో నుండి వచ్చినప్పుడు ఈ నాట్యము వాయిద్యముల స్వరములు వింటున్నాడు. അവൻ വീട്ടിലെ ഒരു ബാല്യക്കാരനെ വിളിച്ചു ചോദിച്ചു, ഇവിടെ എന്നാ സംഭവിച്ചത്? ఆ తోటి వాడిని పిలిచి అంటున్నాడు, ఏమి జరిగింది మన ఇంట్లో? ബാല്യക്കാരൻ പറഞ്ഞു, നിന്റെ കാണാതെ പോയ സഹോദരൻ വന്നിട്ടുണ്ട്. ఆ పనివాడు అంటున్నాడు, తప్పిపోయినటువంటి నీ తమ్ముడు తిరిగి వచ్చాడు. നിന്റെ അപ്പൻ തടിപ്പിച്ച കാളക്കുട്ടിയാറത്ത് ഇവിടെ ഉത്സവം ആചരിക്കുകയാണ്. నీ తండ్రి బలమైనటువంటి కోడెను వధించి గొప్ప విందు ఏర్పాటు చేసి ఉన్నాడు. പക്ഷെ ഇവന് ദേഷ്യം വരിക. కానీ అన్నకు కోపం వస్తుంది. മൂത്ത ചേട്ടൻ ദേഷ്യപ്പെട്ട് വീട്ടിൽ കിടന്ന് ബഹളം വെക്കുക. అన్నకు కోపం వచ్చి కుటుంబంలో కలవరం సృష్టిస్తున్నాడు. അവൻ വീട്ടിനുള്ളിലേക്ക് കയറുന്നില്ല. ఆయన ఇంటిలోనికి ప్రవేశించట్లేదు. വീട്ടിലെ സന്തോഷത്തിലൊന്നും പങ്കുചേരുന്നില്ല. వీటిలో ఉన్నటువంటి ఆ ఒక సంతోషంలో పాల్గొనట్లేదు. വീട്ടിലെ സന്തോഷത്തിൽ പങ്കുചേരാതെ അവൻ വെളിയിൽ നിൽക്കുകയാണ്. అందరితో పాటు సంతోషించకుండా వేరుగా ఇంటి వెలబడి ఉన్నాడు. അവൻ അപ്പനോടൊപ്പം സന്തോഷിക്കാൻ കഴിയുന്നില്ല. తండ్రితో కూడా ఆయన సంతోషించలేకపోతున్నాడు. ഇളയ സഹോദരനോടൊപ്പം സന്തോഷിക്കാൻ കഴിയുന്നില്ല. తమ్మునితో కూడా కలిసి సంతోషించలేకపోతున్నాడు. വീട്ടിലെ ബാല്യക്കാരോടൊപ്പം സന്തോഷിക്കാൻ കഴിയുന്നില്ല. బాలులతో కూడా కలిసి సంతోషించలేకపోతున్నాడు. അവസാനം അപ്പൻ അവൻ നേരിട്ട് വന്ന് അവനെ വിളിച്ച്, മോനെ പാടാ അകത്ത് കയറി വാ. తండ్రి అంటున్నాడు, కుమారుడా నీవు ఎందుకు వెలబెట్టున్నావు, లోపటికి రా అని ఆహ్వానిస్తున్నాడు. അവർ ഞാൻ വരത്തില്ല, నేను రానంటున్నాడు. അപ്പം പറഞ്ഞ് നമുക്ക് സന്തോഷിക്കാം. మనం కలిసి సంతోషిస్తాం, నా కుమారుడు
అంటున్నాడు తండ్రి. അവൻ പറഞ്ഞു എനിക്കൊരു സന്തോഷവുമില്ല. నాకేమి దీంట్లో సంతోషం അവൻ లేదని അപ്പനോട് అంటున్నాడు. പരാതി പറയുകയാണ്. ఆ తండ్రిపై నేరములు మోపుతున్నాడు. അപ്പനോട് ഇങ്ങനെ പറയുകയാണ്, తండ్రితో ఇలాగంటున్నాడు, നിന്റെ മുടിഞ്ഞു പോയ മകൻ തിരിച്ചു വന്നപ്പോ നീ എന്തെല്ലാം കൊടുത്തു? తప్పిపోయినటువంటి నీ కుమారుడు వచ్చినప్పుడు నీవేమేమి చేసి ఉంటున్నావు? എന്നാൽ ഞാൻ നിന്നോടൊപ്പം പാർക്കുന്നവനാണ്. అయితే నేను నీతో నిరంతరం ఉన్నాను కదా. ഇന്ന് വരെ നീ ഒരു ആട്ടിൻകുട്ടി എന്റെ കൂട്ടുകാരോടൊപ്പം അറുത്തു തിന്നാൻ നീ എനിക്ക് തന്നിട്ടില്ല. ఇది వరకు బలిచ్చినటువంటి ఒక కోడెను నా పేరట వధించలేదు. എന്റെ കൂട്ടുകാരോടൊപ്പം സന്തോഷിക്കാൻ ഒരു ആട്ടിൻകുട്ടിയെ നീ എനിക്ക് ഇതുവരെ തന്നിട്ടില്ല. నా తోటి స్నేహితులు సంతోషించినట్లు ఒక కోడెను నాకు ఇవ్వలేదు. അവൻ പരാതി പറയുകയാണ്. అలాగూ నేరములు మోపుతున్నాడు. അപ്പോൾ അപ്പൻ പറയുന്ന മറുപടി ഇതാണ്, అప్పుడు తండ్రి చెప్పే జవాబు, നീ ഇന്ന് വരെ എന്നോടൊന്നും ചോദിച്ചിട്ടില്ല. ఇదిగో ఇది వరకు నీవు నాకు ఏమీ అడగలేదు. ഇവിടെ ഉള്ളതെല്ലാം നിന്റേതാണ്. ఇక్కడ ఉన్నవి అన్ని కూడా నీవే. ഇവിടെ ഉള്ളതെല്ലാം നിന്റേതാണ്. ఇక్కడ ఉన్నవి అన్ని కూడా నీవే. എനിക്കുള്ളതെല്ലാം നിന്റേതാണ്. నాకున్నవి అన్ని కూడా నీవే. ഇവിടെ എന്തെല്ലാം ഉണ്ട് അതെല്ലാം നിന്റെ അവകാശമാണ്. నా గృహములు ఉన్నవన్నీ కూడా నీ కొరకు ఉన్నవి. പക്ഷെ നീ ഇന്ന് വരെ ഒന്നും എന്നോട് ചോദിച്ചിട്ടില്ല. కానీ పెద్ద కుమారుడుగా ఉన్నావు, కానీ ఇది వరకు నన్ను నీవేమి అడగలేదు. എന്തുകൊണ്ടാ നിനക്ക് തരാഞ്ഞെന്നറിയാമോ? ఎందుకు పెద్ద కుమారునికి ఇవ్వలేదు? നീ ചോദിച്ചിട്ടില്ല. అడగలేదు ఆయన. ഇതെല്ലാം നിന്റേതാണ്. అన్ని నీవే. ഇത് നീ ചോദിച്ചിട്ടില്ല. కానీ నువ్వు అడగడం లేదు. നീ ചോദിക്കാതെ എനിക്ക് തരാൻ പറ്റുകയില്ല. నీవు అడగకుండా మరి ఏమి ఆయన ఇవ్వలేడు. പല വിശ്വാസികളും ഇതുപോലെയാണ്. అనేక మంది విశ్వాసులు కూడా ఇలాగే ఉన్నారు. മുടിയംപുത്രന്റെ ചേട്ടനെ പോലാണ്. తప్పిపోయిన కుమారుని అన్న వలె విశ్వాసులు ఉన్నారు. പുറത്തു നിന്ന് പിറുപിറുക്കുകയാണ്. బయట ఉండి అన్ని గుణుగుతున్నారు. അകത്തെ സന്തോഷത്തിലേക്ക് പ്രവേശിച്ചിട്ടില്ല. లోపట ఉన్నటువంటి ఆనందములో వారు భాగస్థులుగా లేరు. അപ്പനോടൊപ്പം സന്തോഷിക്കാൻ കഴിയുന്നില്ല. తండ్రితో కలిసి ഇളയ సంతోషించలేకపోతున్నారు. സഹോദരന്മാരോടൊപ്പം സന്തോഷിക്കാൻ കഴിയുന്നില്ല. తమ్మునితో అతని స్నేహితులతో കാരണം సంతోషించలేకపోతున్నారు. എന്താണെന്നറിയാമോ? ఎందుకు? അവരപ്പനോടൊന്നും ചോദിച്ചു മേടിക്കുന്നില്ല. తండ్రితో అడిగి ఏమీ పొందకోలేకపోతున్నారు. ഇന്ന് പകൽ തീരുമാനമെടുക്കുക, എന്റെ അപ്പനോട് ഞാൻ എല്ലാം ചോദിച്ചു മേടിക്കും. నా తండ్రితో నేను ప్రార్థించి సమస్తమును పొందుకుంటాను, ప్రార్థన చేస్తానని ఒక తీర్మానము నీవు ఈ దినం చేయాలి. സ്വർഗത്തിലെ അപ്പച്ചനോട് ചോദിച്ചു മേടിയത്. పరలోకములు ఉన్నటువంటి నీ తండ్రితో అడిగి పొందుకో. ഞാൻ എന്റെ വീട്ടിൽ എന്റെ ഭാര്യയോട് പറയുന്ന ഒരു വാചകം ഞാൻ പറയാം. నేను నా ఇంట్లో నా భార్యతో చెప్పే మాట నీకు ഞാൻ చెప్తాను. മിക്കവാറും എല്ലാ ദിവസവും പറയും. సామాన్యంగా ప్రతిదినము చెప్తాను. ഞാൻ പറയും എന്റെ അപ്പൻ വലിയ സമ്പന്നനാന്ന് പറയും. నా తండ్రి గొప్ప ఐశ్వర్యం కలిగిన ధనవంతుడని నా భార్యతో చెప్తూనే ఉంటాను. ആദ്യമൊന്നും നമുക്ക് മനസ്സിലായില്ല. మొదటిగా నా భార్యకి ఏం అర్థం కాలేదు. അവൾ എന്നോട് ചോദിച്ചു, നിങ്ങളുടെ അപ്പച്ചൻ മരിച്ചിട്ട് ഇത്രയും കൊല്ലമായില്ലേ, ഇപ്പോഴും എന്തോ അത് പറഞ്ഞോണ്ടിരിക്കുന്നെന്ന് ചോദിച്ചു. అయ్యా, మీ భర్త గారు చనిపోయి అనేక సంవత్సరాలని మరి ఇంకా నా తండ్రి ఐశ్వర్యవంతుడని ఎందుకు చెప్పుకుంటున్నావని నా భార్య అడిగింది. നിങ്ങളുടെ കാശുണ്ടോ ഞാൻ അറിയത്തില്ലയോ എന്നൊക്കെ ചോദിച്ചു. మీ దగ్గర డబ్బు ఉంది నాకు తెలుసు కదా అంటుంది. അപ്പോഴാ ഞാൻ പറഞ്ഞത് ఈ అప్పന്റെ കാര്യമല്ല ഞാൻ പറയുന്നത്. అప్పుడు నేను నా భార్యతో చెప్పాను, నా తండ్రి అంటే ఈ లౌకిక తండ్రి గురించి నేను എനിക്ക് చెప్పలేదు. സ്വർഗത്തിലൊരു അപ്പച്ചനുണ്ട്. పరలోకమందు నాకున్న తండ్రిని గురించి నీతో చెప్పాను. സ്വർഗത്തിലെ അപ്പച്ചൻ മഹാസമ്പന്നനാണ്. పరలోకములు ఉన్నటువంటి నా తండ్రి బహు ఐశ్వర్యవంతుడు. റോമാലേഖനത്തിൽ നാം ഇങ്ങനെയാണ് വായിക്കുന്നത്. రోమా పత్రికలో దీని గురించి അവൻ చదువుతున్నాం. തന്നോട് യാചിക്കുന്ന ഏവർക്കും നൽകുവാൻ സമ്പന്നനാകുന്നു. నన్ను అడుగు వారికి సమస్తము ఇచ్చుటకు ఆయన ఐశ్వర్యవంతుడై ఉన్నాడు. ആ വാക്യം ഞാൻ ഒരു പ്രാവശ്യം കൂടെ പറയാം. ఆ మాట మరి ఒకసారి చెప్తున్నాను. അവൻ തന്നോട് യാചിക്കുന്ന ഏവർക്കും നൽകുവാൻ സമ്പന്നനാകുന്നു. నన్ను అడుగు వారందరికీ ఆయన సమస్తము